สำคัญกว่านั้น มันสิมีคำถามถากถางดูหมิ่นว่า คือบ่ไปหางานเฮ็ดอยู่ในเมืองใหญ่ มันจั่งได้เงินหลายๆ ทั้งที่หักลบกลบหนี้ค่าครองชีพแล้ว อยู่บ้านก็พอเลี้ยงปากเลี้ยงท้องได้ ผมว่ามันเป็นค่านิยมส่วนใหญ่มากกว่า ทั้งที่หลายคนก็เฮ็ดให้เห็นนะว่า ถ้าขยันเฮ็ดหลายอย่างสร้างหลายสิ่ง อยู่บ้านเฮาก็อยู่ ข้อยก็เคยถูกซังจากความเว้าของคนที่บ่ฮู้จักข้อย ข้อยเคยถูกตัดสินจากเรื่องที่เขาเว้าว่า แต่ข้อยบ่ได้อยากอธิบายอิหยัง หรือคิดอยากพิสูจน์เจ้าของ บ่ได้อยากให้คนเห็นอกเห็นใจ ถ้าให้ใจแล้วบ่ได้ใจ ข้อยก็ดึงใจข้อยกลับมา เพียงแต่ว่าข้อยสิบ่เข้าใกล้กับคนที่ข้อยรู้สึกบ่ปลอดภัย ข้อยชัดเจนกับความรู้สึกและการกระทำของเจ้าของ ข้อยบ่เคยทำร้ายผู้ใดลับหลังจากความบ่มัก แต่ถ้าข้อยได้ฮักไผ เชื่อเถาะ ข้อยให้ใจ 100 เปอร์เซ็นต์ อย่าไปสนใจ สิ่งที่เฮาควรให้ค่าคือใจเฮาเอง ถ้าอยู่หม่องใดแล้วสุข บ่เดือดร้อนคนอื่น ก็เฮ็ดก็สร้างไปตามวิถีของเฮา บ่จำเป็นต้องป่าวประกาศบอกว่าเฮากำลังเฮ็ดหยังอยู่ เพราะถ้ามื้อหนึ่งเฮาสำเร็จ เดี๋ยวคนเขาก็สิมาถามเฮาเอง ปล่อยให้เจ้าของได้เฮ็ดได้สร้างไปตามฮอยเก่า หรือสิเอาฮอยเก่าผสมฮอยใหม่